큐 하면 시작해. 하나. 오늘은 홍삼즙을 포장하는 장면을 한번 영상을 찍어보도록 하겠습니다. 여기 보시면은 홍삼 지금 3일째 달이고 있는데요. 아주 진하게 잘 달여져 있죠. 이것을 이쪽 포장기로 옮겨서 오늘 포장하는 건데요. 우리 홍삼에는 전분 성분이 있어서 이게 찌꺼기가 가라앉으면은 드시는 분들이 좀 안 좋아하실 것 같아요. 그래서 이렇게 걸러줄 수 있도록 2개 깔아주고요. 그런 다음에 옆에 오늘 3일째 달인 홍삼즙을 이송 작업을 하겠습니다. 스탑하고 여기 보시면은 거품, 사포닌 성분이 이렇게 거품을 이렇게 많이 일으키게 되는데요. 옆으로 이송해서 한번 살균 차원에서 한번 100도 이상 끓여준 다음에 포장을 하도록 하겠습니다. 그 다음에 이런 거 인삼 한번 찍어주세요. 저희 남편은 지금 인삼밭에 가서 열심히 일하고 계시고요. 저는 그 인삼을 가지고 이렇게 홍삼을 만들어서 홍삼을 직접 제조해서 가공을 하고 있습니다. 홍삼 전문 매장을 조그맣게 하고 있는데 한번 이렇게 찍어주세요. 이따가